발목 돌리기. 이거 별거 아닌 것 같아도 하고 가는 거하고 안 하고 가는 거하고 완전 달라요. 자, 발목 돌리기. 앞으로 찌르간다. 아들은 큰아들, 둘째 아들이에요? 사이 아들. 네? 아들은 장 안 가시요? 왼쪽 손. 이런 자연에는 필요가 없지. 그렇죠. 저는 이 코로나도 거짓말 같아, 거짓말. 코로나가 뭔 일 있었어요? 바이러스를 사람이 막을 수 있는 게 과학으로 말이 됩니까?